꽃가루만 날리면 재채기 하느라 바쁜 사람 있지? 어떤 사람은 술만 먹으면 재채기 한다는 사람도 있다더라. 근데 말이야, 왜 재채기는 최소 2번은 해야 시원할까? 아주 가끔 한 번에 끝나는 사람이 있긴 하지만 보통은 2번씩은 하는 것 같더라고. 갑자기 궁금해져서 알아봤어. 재채기는 이물질이 몸에 들어갔을 때 제거하기 위해 일어나는 당연한 현상이거든. 대신 얼마나 예민하냐에 따라 더 많은 재채기를 할 수도 있어. 코가 건강한 사람도 재채기는 하지만 유독 많이 하는 사람들은 코 점막이 남들보다 더 쉽게 자극을 받는다는 거야. 먼지에 알레르기가 있는 사람들은 더 말할 것도 없고, 이외에도 빛을 보기만 해도 재채기를 하는 사람이 있는데 이걸 광반사 재채기라고 불러. 실제로 4명 중 1명꼴로 일어나는 비교적 흔한 현상이고, 아직까지 정확한 근거는 없지만 눈 쪽 신경을 건드리면 재채기가 나는 것과 비슷한 이유라고 추측한대. 아무튼 재채기는 컴퓨터가 리셋되는 것처럼 코 속을 정리하는 거기 때문에 여러 번 할수록 한 번에 끝내는 사람보다는 코가 예민할 확률이 높아. 근데 이게 뭐 나쁜 건 아니야. 코 속에서 이물질들을 완벽하게 제거하는 과정 중 하나인 거지. 막상 한 번에 재채기만으로 제거하는 사람은 별로 없대. 그리고 재채기를 눈뜨고 하면 어떻게 되는지 궁금해하는 사람들이 있더라. 눈알이 튀어나온다고 말이지. 실제로 재채기를 할 때 몸이 반사적으로 눈이 감기기는 하지만 강제로 눈을 뜨게 하더라도 눈이 머리에서 튀어나올 일은 없다고 하니까 걱정하지 마. 결론은 재채기를 여러 번 하는 건 코가 약해서 청소기를 더 많이 돌려야 하기 때문이라는 거지. 근데 갑자기 재채기 소리는 왜 다른지 궁금하네.